విజయ్ గారు, విజయ్ గారు ఒక క్వశ్చన్. విజయ్ సార్, విజయ్ న్యూస్. ఎస్ హాయ్ సార్, కంగ్రాట్స్ ఫర్ ద ఫిఫ్త్ ఫిల్మ్. థ్యాంక్ యూ సార్. రీసెంట్ హీరోస్ యూఆర్ డూయింగ్ ఫాస్ట్ ఫిలిమ్స్ లైక్ లాస్ట్ 10 ఇయర్స్ యూ డూ 50 ఫిలిమ్స్. సో హౌ యూ గెటింగ్, హౌ అండ్ వేర్ యూ గెటింగ్ ఎనర్జీ ఫర్ దట్ డే అండ్ నైట్ యు ఆర్ వర్కింగ్? ఐఎమ్ నాట్ వర్కింగ్ డే అండ్ నైట్ సార్, ఫస్ట్ ఆఫ్ ఆల్. అండ్ దెన్ ఇట్స్ జస్ట్ ప్యాషన్, మేబీ లవ్, అండ్ దెన్ ద స్టోరీస్ ఐ హియర్డ్. That's also nothing else. Sometimes emotional. See, when I was doing Uppena, I don't have dates. But Puchi can't understand. Puchi was in so much love with me. And I also love the story. It was that those days were very difficult days. Puchi, if you ask Puchi, he'll tell you, it was very difficult. Sometimes you get emotional connection with the director or the script. Sometimes it happens like that. But not always, sir. Because you need sleep end of the day. Okay. And one more question. This 50 films, what are the best 5 films from you? 50 films, sir. No, 5 films, you no, can sir, say that. No, no. I am responsible. If the film is hit or flop, I am responsible for it. The sir. Top rated 5 films. No, nothing, sir. I am responsible because I chose it. Yeah. My director directed it. My producer produced it. Yeah. Whatever it may be. Whether a hit or a flop, I am also responsible and I love all my characters, sir. And one word about the Pawan Kalyan. Pawan Kalyan, Power Star Pawan Kalyan. My best wishes to Power Star, and I respect his hard work. I'm really happy for him. I heard there are so much trolls for him when he was contesting. That man won. I saw that where he touches in the that was... This man is real life also, he is very mass and consistency, whatever happens, he is not a hero in somebody's story, and he is a hero in his own story, in his real life. See, you have to have that mental strength. I don't know about Pawan Kalyan sir, I don't know anything about him, but there are some few Telugu people who are in my WhatsApp status, they kept పవర్ స్టార్ కా వీడియో స్టేటస్, ఇట్ వాస్ దేర్ అని నేను చూశాను. తర్వాత అడిగాను వాట్ హ్యాపెన్, ఐ డెంట్ ఫాలో దిస్, బట్ వాట్ హ్యాపెన్ దెన్ దే టోల్డ్ మీ సో మెనీ థింగ్స్. దెన్ ఐ కమ్ టు నో దట్ దిస్ మ్యాన్ ఇస్ మాస్ నాట్ ఓన్లీ ఇన్ ద ఫిల్మ్స్ అండ్ ఇన్ రియల్ లైఫ్ ఆల్సో, బికాస్ దోస్ హూ క్యాన్ ఫేస్ దీస్ కైండ్ ఆఫ్ ట్రాల్స్ ఆర్ మీమ్స్ ఆర్ వట్ యూ కాల్ టీసింగ్ అండ్ ఎవ్రీథింగ్, స్టిల్ యూ హ్యావ్ అ స్ట్రాంగ్ మెంటల్, బికాస్ ఎవ్రీ డే this phone is there with you and people around you. Suppose if any gossip, any bad things comes about me, even I may not see that, I may come out from it, but the people around me come and show me that, see, this is what they're saying, this is what they're doing to you, this is how they promote you. That time also you have to have that mental health. This man faced everything and now finally he showed, no. Pawan Kalyan garu, can we expect you in the politics? Sir, don't continue the question, sir. Cut that question. Tamil politics also, there is a Vijay name is there. Sir, stop that question, sir. Politics, thank you. I came from Maharaja. Sethupathi garu, meer adiginatte ee cinema gurinchi adugutha. Ippudu normal ga ippudu 50 films chesi meer chaala goppa actor ga peru techukunna tarvata meer ento kontha ee cinema ki add avutaru, mee image add avutundi. మిమ్మల్ని వాచ్ చేస్తూ స్టోరీని వాచ్ చేస్తారు, సినిమాని వాచ్ చేస్తారు. కానీ మీరు కెరీర్ బిగినింగ్లోనే ఇలాంటి సినిమా గనక మీకు వచ్చి మీరు చేస్తే స్టిల్ ఈ సినిమాని చూస్తారండి? తప్పకుండా చూస్తారు సార్, తప్పకుండా చూస్తారు. విజయ్ సార్, సార్ ఎక్కువ సార్ బ్రెయిన్ ఇంత ఫాస్ట్గా పనిచేయలేట్లేదు సార్. సార్ ఎందుకంటే మీరు ట్రైలర్ చూసారు కదా సార్, మీ ట్రైలర్ చూస్తే మీకు నచ్చిందంటే నా తప్ప వేరే ఎవరైనా యాక్ట్ చేస్తారు కూడా చూస్తారు కదా, ఎందుకంటే ట్రైలర్ ఇస్ వెరీ ఇంప్రెసివ్, బికాస్ దట్స్ వాట్ హ్యాపన్ టు పిజ్జా, రైట్? దట్స్ వాట్ హ్యాపన్ టు నడులో కొంచెం. సో సేమ్ వే దిస్ ట్రైలర్ విల్ ఇంప్రెస్ యూ. మేబీ ఫిల్మ్ బడ్జెట్ మేబీ వెరీ లో బడ్జెట్ బికాస్ దట్ టైమ్ దర్ ఇస్ నో మార్కెట్, బికాస్ ఐ హ్యావ్ లిటిల్ మార్కెట్ హైయర్ మార్కెట్. సో వీ రీక్రియేట్ అండ్ వీ డిడ్ దిస్ ఫ్రమ్ అ బిగ్గర్ బడ్జెట్. వి గాట్ సో మెనీ యాక్టర్స్ లైక్ అభిరామి, మమత, అనురాగ్ సార్, అండ్ సో సింగంబులి సార్, దర్ ఆర్ సో మెనీ యాక్టర్స్, మునీష్ కాంత్, నట్టి సార్ సార్. సో వీ హ్యావ్ వెరీ బిగ్ కాస్ట్ అండ్ క్రూ ఇస్ దేర్. సో బికాస్ ఆఫ్ ద మార్కెట్ ఐ హ్యావ్. సో ఎర్లీ టైమ్ మేబీ ఎవ్రీబడి ఈజ్ వెరీ స్మాల్ యాక్టర్స్, మేబీ లైక్ దట్. బట్ ద స్టోరీ అండ్ ద మేకింగ్ విల్ పుల్ ద ఆడియన్స్, దట్స్ వాట్ ఐ బిలీవ్.
ఇవాళ బాలకృష్ణ గారి పుట్టినరోజు. మీరు చిరంజీవి సినిమాలో చేశారు, బాలకృష్ణ గారి బర్త్డే ఇవాళ. రేపు రాబోయే రోజుల్లో బాలకృష్ణ గారితో మీరు చేసే అవకాశం ఏమైనా ఉందా? హీరో బాలకృష్ణ గారు నందమూరి బాలకృష్ణ బర్త్డే బర్త్డే సార్. హ్యాపీ బర్త్డే టు యూ సార్. ఐఎమ్ యువర్ బిగ్ ఫ్యాన్ సార్. యువర్ వన్ ఆఫ్ యా దెర్ మే బి లాట్ ఆఫ్ ట్రాల్స్ వీడియోస్ ఆర్ దేర్ బట్ స్టిల్ దట్ మ్యాన్ ఇంప్రెస్ మీ సో మచ్ బికాస్ ద వే హీ స్టాండ్ ఇన్ ఫ్రంట్ ఆఫ్ ద కెమెరా, ద వే హీ హ్యాండిల్ హిమ్సెల్ఫ్. ఐ మెట్ మున్స్ ఇన్ చెన్నై, ఐ మీన్ కలిశాను, అండ్ దెన్ ఐ హగ్డ్ హిమ్ ఆల్సో. మేబీ హీ మే నాట్ రిమెంబర్ దట్ ఇట్స్ అబౌట్ 100 ఇయర్స్ ఆఫ్ సినిమా. దట్ టైమ్ హీ కేమ్ లాంగ్ బ్యాక్ సో దట్ టైమ్ హీ కేమ్ అండ్ దెన్ వి మెట్ ఇన్ హయాత్. ఐ మెట్ ఇన్ హయాత్. మీ నెక్స్ట్ తెలుగు మూవీ ఎప్పుడు సార్? ఎందుకంటే తెలుగు ఆడియన్స్ మీ సినిమా కోసం ఎంత వెయిట్ చేస్తున్నారు, తెలుగు ఫిల్మ్ మేకర్స్ కూడా మీతో సినిమా చేయాలనుకుంటున్నారు. నేను కూడా వెయిట్ చేస్తాను సార్. అలా నేను కూడా వచ్చాను. ఇంకా ఏమి మంచిది రాలేదు సార్, వస్తే నేను చేస్తాను సార్. విజయ్ సార్ ఇప్పుడు ఇప్పుడు చెప్పండి సార్. యాక్చువల్గా ఒక అంటే యాక్టర్గా మొదలయ్యి ఒక స్టార్గా ఎదిగారు కదా మీరు, ఒక డైరెక్టర్. సో స్టార్గా ఎదిగిన తర్వాత ఈ యాక్టర్కి స్టార్కి మధ్య ఎప్పుడు ఒక కాన్ఫ్లిక్ట్ ఉంటుంది, సో దాన్ని మీరు ఎలా బ్యాలెన్స్ చేస్తుంటారు? అయిపోయిందా సార్? థ్యాంక్ యూ సార్. యువర్ జెంటిల్మెన్ సార్. క్వశ్చన్ అడిగిన తర్వాత మైక్ ఇచ్చారు సార్, అది చాలా సార్. ఐ డోంట్ థింక్ సో. ఆల్ ద స్టార్స్ ఇఫ్ దే డోంట్ యాక్ట్ వెల్ దే కాన్ బికమ్ అ స్టార్స్. సో ఎవ్రీ స్టార్ షుడ్ యాక్ట్ వెల్. అండ్ దెన్ ఐ డోంట్ ఫైండ్ ఎనీ డిఫరెన్స్ బిట్వీన్ ది యాక్టర్ అండ్ ద స్టార్. ఐ డోంట్ ఫైండ్ ఎనీ డిఫరెన్స్ బికాస్ ఎవ్రీబడి ఈజ్ వర్కింగ్ హార్డ్. ఇఫ్ సపోజ్ యూ హ్యావ్ అన్ ఇమాజినేషన్, ఒకటి స్టార్ ఒకటి యాక్టర్ అంటే, బట్ హార్డ్ వర్క్ ఇస్ సేమ్ సార్. ఇద్దరికి హార్డ్ వర్క్ ఇస్ సేమ్ సార్. ఐ డోంట్ ఫైండ్ ఎనీ డిఫరెన్స్ సార్. ఐ డోంట్ థింక్ సో. విజయ్ సార్, హియర్ సార్. విజయ్ సార్, ముఖ్యమంత్రి సార్, వెల్కమ్ టు హైదరాబాద్. మై క్వశ్చన్ ఏంటంటే, యాక్చువల్లీ ఫ్యూ యాక్టర్స్ హ్యావ్ ఈక్వల్ ఫ్యాన్ బేస్ అండ్ మార్కెట్ ఇన్ ఇండియన్ స్క్రీన్, ఇండియన్ సినిమా. అందులో మీరు కూడా ఒకళ్ళు ఉన్నారు. సో థ్యాంక్ యూ సార్. సో రీసెంట్గా మేము చూస్తున్నాం మేరీ క్రిస్మస్ అండ్ జవాన్ అండ్ తమిళ్లో రిలీజ్ అయిన సినిమాలు. విక్రమ్ సినిమాలో సంతానం రోల్ చేశారు అండ్ మాస్టర్ సినిమాలో కూడా ఒక మంచి రోల్ చేశారు భవానీ. భవానీ విడుదలలో కూడా చాలా మంచి రోల్ చేశారు. సో ఆ రోల్స్ని ఈ రోల్ బీట్ చేస్తుంది అంటారా, అంటే బెటర్ దెన్ దోస్ రోల్స్? ఆర్ట్ ఈజ్ నాట్ అ కాంపిటీషన్ సార్. ఆర్ట్ ఈజ్ నాట్ అ కాంపిటీషన్. ఇట్స్ నాట్ అ రన్నింగ్ రేస్ సార్. దర్ ఇస్ నో కాంపిటీషన్ సార్. ఐ డోంట్ హౌ టు ఎక్స్ప్లెయిన్ దిస్ బికాస్ ఎవ్రీ క్యారెక్టర్ ఇన్ ఇట్ ఇస్ డిఫరెంట్ ఆన్ ఇట్స్ ఓన్. యూ షుడెంట్ కంపేర్ ఆర్ ఇట్ ఇస్ నాట్ టు కంపీట్ విత్ ఈచ్ అదర్ సార్. సో ఐ డోంట్ థింక్ సో సార్. యువర్ డ్రీమ్ రోల్ సార్? వాట్స్ యువర్ డ్రీమ్ రోల్? అలాంటి ఏం లేదు సార్. వెయిటింగ్ ఫర్ మహారాజా. ఆల్ ద బెస్ట్. థ్యాంక్ యూ డైరెక్టర్ సార్. సౌత్లో ఎంతమంది విలన్స్ ఉండగా అనురాగ్ కశ్యప్ గారిని ఎందుకు తీసుకున్నారు? బికాస్ యూ ఓన్లీ యాక్సెప్ట్ మై క్యారెక్టర్. ఓకే థ్యాంక్ యూ.